الحمد لله والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا وحبيبنا محمد وعلى آله وأصحابه ومن استن بسنته واهتدى بهديه إلى يوم يبعثون. أما بعد. މިއަދު އަޅުގަނޑު ވާހަކަދައްކާލަން ހަމަޖެހިފައިވާ ޞަޙާބީއަކީ، އާދެ، ރަން ޒަމާނުގަ އުޅުއްވި، ރަން އަކުރުން ފަވާލެވޭ ފަދަ، އާދެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއް ޙަދީޘް ބަސްފުޅެއްގަ 10 ބޭކަލުން ޒިކުރު ކުރެއްވި. އާދެ، އެ 10 ބޭކަލުންނަކީ ސުވަރުގޭގެ ހަބަރު ލިބިފައިވާ 10 ބޭކަލުންގެ ގޮތުގަ. އެ ބޭކަލުންގެ ތެރެއިން، އާދެ، އަޅުގަނޑުމެން ތެރޭގަ އެންމެ ބޮޑަށް އެ ބޭކަލެއްގެ ވާހަކަ ނުދެކެވި އޮތް ބޭކަލެއް، އާދެ، ސަޢީދު އިބްނު ޒައިދުގެ ވާހަކަ. އެހެން ނަމަވެސް އެކަލޭގެފާނު، ސަޢީދު އިބްނު ޒައިދު ރަޟިޔައްލާހު ޢަންހު، އެކަލޭގެފާނުގެ ވާހަކަ އަޅުގަނޑުމެންނާ ހިސާބަށް މަޝްހޫރުވެގެން އައިސްފަ ވަނީ ޟަޢީފް ޙާދިސާއަކުން. އަޅުގަނޑު ވާހަކަ ފައްޓަން ބޭނުންވަނީ، އަޅުގަނޑުގެ ވާހަކަފުޅު ފައްޓަން ބޭނުންވަނީ އާދެ، އެ ޙާދިސާއިން. އަޅުގަނޑުމެން އެންމެން އަޑުއަހާނެ ޢުމަރު ރަޟިޔައްލާހު ޢަންހު. ޢުމަރު ރަޟިޔައްލާހު ޢަންހު އިސްލާމްވި ޙާދިސާ. ޢުމަރު ރަޟިޔައްލާހު ޢަންހު އިސްލާމްވި ޙާދިސާއަކީ އަޅުގަނޑުމެން ތެރެއިން އާދެ، ހަމަ ގިނަ ބޭފުޅުން ދެނެލައްވާ ޙާދިސާއެއް. އެ ޙާދިސާގަ އެކަލޭގެފާނު ވަޑައިގަންނަވާނީ އެކަލޭގެފާނުގެ އުޚްތުގެ ގެޔަށް. އާދެ، އުޚްތުގެ ގެޔަށް ވަޑައިގަންނަވަނީ ކީއްވެތޯ؟ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަވަހާރަ ކޮށްލުމަށްޓަކާ އެކަލޭގެފާނު ވަޑައިގަންނަވަނިކޮށް މީހަކު އައިސް ދަންނަވަނީ، ކަލޭގެފާނުގެ އުޚްތާ އެ އުޚްތުގެ ފިރިކަލުން ވަނީ އިސްލާމް ވެފައޭ. އެހެންކަމުން އެ ދެބޭކަލުންނަށް ފުރަތަމަ އަދަބު ދިނުމަށްޓަކާ ނޫނިޔާމުން އަވަހާރަ ކޮށްލުމަށްޓަކާ ވަޑައިގަންނަވަނީ. ވަޑައިގަންނަވާ އާދެ، މި އުޚްތަށް، އާދެ، ޢުމަރު ރަޟިޔައްލާހު ޢަންހުގެ އުޚްތަށް، އުޚްތުގެ ނަމަކީ ފާޠިމާ ރަޟިޔައްލާހު ޢަންހާ. އެ ކަމަނާގެ ފިރިކަލުންނަކީ ސަޢީދު އިބްނު ޒައިދު. އެތަނުން އެ ޙާދިސާ ބުނާގޮތުން އެ ބޭކަލުންނަށް ވަރަށް ބޮޑަށް އަނިޔާ ކުރެވި، އެއަށްފަހުގަ ޢުމަރު ރަޟިޔައްލާހު ޢަންހު އިސްލާމް ވަނީ. މި ޙާދިސާއަކީ އަޅުގަނޑު ތެރޭގަ މަޝްހޫރު ޙާދިސާއެއް. ޢުމަރު ރަޟިޔައްލާހު ޢަންހު އިސްލާމްވި ކަމަށް ބުނެވޭ. އެހެން ނަމަވެސް، ޢިލްމުވެރިން ވިދާޅުވަނީ މި ޙާދިސާ އައިސްފައިވާ ހުރިހާ ރިވާޔަތްތަކަކީ ޟަޢީފް ރިވާޔަތްތަކެއް ގޮތުގަ. މީ ހަމައެކަނި އަޅުގަނޑުމެންނަށް މަޝްހޫރުކޮށް ޢުމަރު، ސަޢީދު އިބްނު ޒައިދުގެ ވާހަކަފުޅު އަޑުއަހާފައިވާ މަޝްހޫރު ޙާދިސާއަކީ. އެހެން ނަމަވެސް، އެކަލޭގެފާނަކީ، އެކަލޭގެފާނާ ބެހޭގޮތުން މާ ގިނަ ވާހަކަތަކެއް ނެތްނަމަވެސް، އެކަލޭގެފާނަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނަށް ސުވަރުގެ ލިބޭނެ ކަމުގެ ޔަގީން ހަބަރު ދެއްވާފައިވާ ބޭކަލެއް. އެކަލޭގެފާނާ ބެހޭގޮތުން އައިސްފައިވާ ކޮންމެ ވާހަކައެއްގައިވެސް ވަނީ ޢިބުރަތުން ފުރިފަ. އެކަލޭގެފާނަކީ އިސްލާމް ވުމަށް އެންމެ ކުރިއަރައިގެން ދިޔަ ބޭކަލުންގެ ތެރެއިން ބޭކަލެއް. އާދެ، السابقون الأولون ގެ ތެރެއިން ހިމެނިލައްވާ ބޭކަލެއް. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރައްވަނީ، والسابقون السابقون أولئك المقربون في جنات النعيم ثلة من الأولين وقليل من الآخرين. އާދެ، ޢިކްރިމާ ވިދާޅުވަނީ، މި އާޔަތުގަ މިވާ ސާބިޤޫން ހިމެނޭނެ، އާދެ، އިސްލާމް ވުމުގަ އެންމެ ކުރިއަރާދިޔަ 10 ޞަޙާބީން، އާދެ، އޭގެ އިތުރަށްވެސް އެންމެ ކުރިއަރާގެން ދިޔަ ޞަޙާބީން ހިމެނޭނެ އައްސާބިޤޫންގެ ތެރޭގަ. މި އާޔަތްތަކުގެ މާނަޔަކީ، އަދި ހެޔޮ ކަންތައްތަކުގަ ކުރިއަރާގެން ދިޔަ މީހުންނޭ، އަދި އެބައިމީހުންނޭ. އެއީއޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ގާތްވެގެންވާނެ މީހުންނަކީ، އެމީހުން ވަނީ މަތިވެރިވެގެންވާ، ނިޢުމަތުން ފުރިގެންވާ ސުވަރުގެތަކުގައޭ. ثلة من الأولين، އެމީހުންނަކީ އެންމެ ކުރިން ދިޔަ މީސްތަކުން ތެރެއިން، އެންމެ ފުރަތަމަ އައި ޞަޙާބީންގެ ތެރެއިން ވަރަށް ބައިވަރު ބަޔެކޭ. އެހެން ނަމަވެސް، އެފަދަ ސާބިޤޫން، އާދެ، ކުރިއަރާގެން ދިޔަ މީހުންނަކީ ފަހުގެ އުއްމަތްތަކުގެ ތެރެއިން ވަރަށް މަދު ބަޔެކޭ. މާނަޔަކީ ރަން ޒަމާން، އަޅުގަނޑު މި ވާހަކަ ދެކެވޭ ޞަޙާބީންގެ ޒަމާން، ޚައިރުލް ޤުރޫން، އެންމެ ހެޔޮވެގެންވާ ޤަރުނުތަކުގެ ތެރެއިން ވަރަށް ބައިވަރު މީސްތަކުންނޭ މީ. އެހެން ނަމަވެސް، ފަހުން އައި މީސްތަކުން ތެރެއިން ވަރަށް މަދު ބަޔެކޭ. މީ ޢިކްރިމާ ރަޙިމަހުﷲ ވިދާޅުވެފައިވާ ތަފްސީރެއް. އާދެ، ސަޢީދު އިބްނު ޒައިދު ރަޟިޔަﷲ ޢަންހު، އެކަލޭގެފާނާ ބެހޭގޮތުން، އެކަލޭގެފާނުގެ ނަންފުޅަކީ ސަޢީދު އިބްނު ޒައިދު އިބްނު ޢަމްރު އިބްނު ނުފައިލް. އާދެ، އެކަލޭގެފާނާ ޢުމަރު ރަޟިޔަﷲ ޢަންހުއާއި މި ދެ ބޭކަލުންނަކީ ގުޅިފައިވާ ދެ ބޭކަލުން. ޢުމަރު ރަޟިޔަﷲ ޢަންހުއަކީ އެކަލޭގެފާނުގެ ދެބެންގެ ދެދަރި. އަޅުގަނޑުމެން ތެރޭ އާއްމުކޮށް ބުނާކަމުގައި ވާނަމަ ކަޒިންނެއް. ޢުމަރު ރަޟިޔަﷲ ޢަންހުއާއި ސަޢީދުގެފާނާ މި ކަޒިންސް. އާދެ، ސަޢީދުގެފާނު ކައިވެނި ބައްލަވައިގެން އުޅުއްވީ ފާޠިމާ ރަޟިޔަﷲ ޢަންހާ. އެކަމަނާއަކީ ވެސް އެކަލޭގެފާނާއި ދެބެންގެ ދެދަރި ބޭކަނބަލެއް. އެހެން ނަމަވެސް، އަޅުގަނޑު މިތާނގަ ފާހަގަކޮށްލަން އެންމެ ބޮޑަށް ބޭނުންވަނީ ސަޢީދުގެފާނުގެ ވާހަކައެއް ނޫން، ސަޢީދުގެފާނުގެ ބައްޕާފުޅުގެ ވާހަކަ. އެހެނީ އެ ވާހަކަފުޅުގަ ހިމެނޭ، އެ ވާހަކަތަކުގަ ހިމެނޭ ޢިބުރަތް ގިނަކަމުން، އެއީ ހުރިހާ ތާރީޚު ޢިލްމުވެރިން ވެސް ސަޢީދުގެފާނުގެ ވާހަކަ ޒިކުރު ކުރާ ކަމުގައި ވާނަމަ، އެކަލޭގެފާނުގެ ބައްޕާފުޅުގެ ވާހަކަތައް ޒިކުރު ކުރޭ. އާދެ، ސަޢީދު އިބްނު ޒައިދު އިބްނު ޢަމްރު އިބްނު ނުފައިލް. އާދެ، ޒައިދުގެފާނުގެ ވާހަކަ. ޒައިދު އިބްނު ޢަމްރު، އަޅުގަނޑުމެން ތެރޭގަ ކޮންމެވެސް ވަރަކަށް ވަންހަނާވެފައިވާ ވާހަކަތަކަށް ވެދާނެ އެކަލޭގެފާނު ނަންފުޅު ވެސް. އެހެންނަމަވެސް، ސީރަތު އަޑުއައްސަވާ ބޭފުޅުން އެނގިލައްވާނެ. އާދެ، އިސްލާމް ދީނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގޮވާލެއްވުމުގެ ކުރީގަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިސްލާމް ދީނާގެން ވަޑައިގެންނެވުމުގެ ކުރީގަ، ޤުރައިޝުންގެ ތެރޭގަ، މައްކާގެ މުޝްރިކުންގެ ތެރޭގަ ވަރަށް ބައިވަރު ދީންތަކެއްވި. ތަރިތަކަށް އަޅުކަން ކުރާ މީހުން ތިބި، ބުދަށް އަޅުކަން ކުރާ މީހުން ތިބި، ފެނުނުހާ އެއްޗަކަށް އަޅުކަން ކުރާ މީހުން ތިބި. އެގޮތަށް ގޮސް ޔަހޫދީންނާ ނަޞާރާން ވެސް ތިބި. ޝާމް ކަރައަށް ބަލާލާއިރުގަ ނަޞާރާން ވެސް ތިބި. މަދީނާގަ ޔަހޫދީން ވެސް ތިބި. އާދެ، މި ބުނަނީ ޖަޒީރަތުލް ޢަރަބްއާ އަދި ޝާމް ކަރައަށް ބަލާލާއިރުގަ ވެސް ހުރިހާ ވައްތަރެއްގެ ދީނެއް އޮތް. އެހެން ނަމަވެސް، ޒައިދު ބިން ޢަމްރުއަކީ މިތަނުން ފާހަގަކޮށްލެވޭ ބޭކަލެއް. އެކަލޭގެފާނު ވިދާޅުވަނީ، ތި ހުރިހާ އެއްޗަކީ ގޯސް އެއްޗިއްސޭ. ތި ހުރިހާ ދީނަކީ ގޯސް ދީންތަކެކޭ. ﷲ ސުބްޙާނަހު ވަތަޢާލާއަކީ ހަމައެކަނި އެއްކައުވަންތަ ކަލާނގެކަން އަހަރެން ހިތުގެ އަޑިން ގަބޫލު ކުރަމޭ. ތި އެއްވެސް އެއްޗަކަށް އަހަރެން އަޅުކަމެއް ނުކުރާނަމޭ. ސަޢީދުގެފާނުގެ ބައްޕާފުޅު ޒައިދު. އާދެ، އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިމަންނަ ތި ބުދުތަކަށް ކަތިލެވޭ އެއްވެސް އެއްޗެއް ނުވެސް ކާހުށީމޭ. އެކަލޭގެފާނު އެހެންވެ، ދީން އުނގެނުމަށްޓަކާ، ދީން ހައްގު ގޮތް ހޯދުމަށްޓަކާ، އެކަލޭގެފާނު ވަރަށް ބައިވަރު ދަތުރު ވެސް ކުރެއްވި. ޝާމް ކަރައަށް ވަޑައިގެންނެވި ޔަހޫދީންގެ ރާހިބުންނާ އަދި ނަޞާރާއިންގެ ފާދިރީންނާ ވެސް ބައްދަލު ކުރައްވާ ވަރަށް ބައިވަރު ސުވާލު ކުރެއްވި. އޭގެ ބައެއް ވާހަކަތައް އަޅުގަނޑު ކިޔާލަދޭނަން. އެކަލޭގެފާނު ވިދާޅުވާ ކަމުގައި ވަނީ، އެއްދުވަހެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރަސޫލުކަމާގެން ފޮނުވުމުގެ ކުރީގަ، އެކަލޭގެފާނު އެއްދުވަހެއްގަ މި ވަޑައިގަންނަވަނީ، ވަޑައިގަންނަވާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަޢުވަތު ދެއްވަނީ، ވަޑައިގަންނަވާށޭ މި ސުފްރާޔަށް ކޭން ބެއްލެވުމަށްޓަކާ. އެހެން ނަމަވެސް، އެކަލޭގެފާނު ވިދާޅުވަނީ، ތި ކެއުމުގައި ހިމެނޭ އެބަ ބައެއް އެއްޗެހި މި މުޝްރިކުންތައް، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމެއް ނޫން، މައްކާގެ މުޝްރިކުން ކަތިލާފައިވާ، އެމީހުން ގުރުބާންކޮށްފައިވާ، އެމީހުންގެ ބުދުތަކަށް ގުރުބާންކޮށްފައިވާ ބައެއް އެއްޗެހި. އެ އެއްޗިހި ކިހިނެއްތޯއޭ އަހަރެން ކާނީ؟ އަހަރެން ނުކާނަމޭ އެއްވެސް. ﷲ ސުބްޙާނަހު ވަތަޢާލާ ތިޔަބައިމީހުންނަށް، އާދެ، އެކަލޭގެފާނަކަށް ނޫން ވިދާޅުވަނީކީ ޒައިދުގެފާނު މިހިން. ޒައިދުގެފާނު މައްކާގެ މުޝްރިކުންނަށް މަލާމާތުގެ ރާގަށް ވިދާޅުވަނީ، އާދެ، އެމީހުން ކުރާ ކަންތައްތައް ރަނގަޅު ނޫންވީމަ. އެކަލޭގެފާނު ވިދާޅުވަނީ، ﷲ ސުބްޙާނަހު ވަތަޢާލާއޭ ތިޔަބައިމީހުންނަށް ބަކަރި ދެއްވީވެސް، އެ ބަކަރި ކެއުމަށްޓަކާ ހުއި ދެއްވީވެސް، އަދި އެ ހުއިތައް ފެޅުވުމަށްޓަކާ ވާރޭ ވެއްސެވީވެސް. އެހެން ނަމަވެސް، ތިޔަބައިމީހުން ތި ކުރާ ކަމެއްގެ ގޯސްކަމާއޭ، ތިޔަބައިމީހުން އެ ކަތިލަނީ ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ ނަންފުޅު ގަނެފައެއް ނޫނޭ. އެހެނެއްކަމަކު، ތިޔަބައިމީހުން ތީއްޗި ތި ކަތިލަނީ، އާދެ، މި ބުދުތަކަށޭ. އަހަރެން ހަމަ ހިލާ ތިޔަކުން ނުކާނަމޭ، އެންމެ އެތިކޮޅެއްވެސް ނުކާނަމޭ. އެކަލޭގެފާނަކީ ޙަނީފިއްޔާ މަތީގަ، ޙަނީފިއްޔާއަކީ އިބްރާހީމް ޢަލައިހިއްސަލާމް އެ މިއްލަތަކަށް ވަޑައިގެންނެވި މިއްލަތަށް މި ކިޔަނީ ޙަނީފިއްޔާއޭ. އެ މިއްލަތު މަތީގަ ހުންނެވި ބޭކަލެއް. އެހެންވެ، ސީރަތުގެ ޢިލްމުވެރިން ވިދާޅުވާނެ، އާދެ، އެކަލޭގެފާނާއި އަދި ދެތިން ބޭކަލަކު ތިއްބެވިއޭ، އާދެ، މި ޙަނީފިއްޔާ މަތީގަ. އެއީ އެއްވެސް ނަބީ ބޭކަލަކު ވަޑައި ނުގަންނަވާ އިރުގަ ވެސް އެކަލޭގެފާނު ވީ، އާދެ، މި ތައުޙީދުގެ މަތީގަ ވެލެއްވި މަދު ބޭކަލުންގެ ތެރެއިން. އޭގެ ތެރެއިން ބައެއް ބޭކަލުން އެހެން ނަމަވެސް، އެކަލޭގެފާނު ވަޑައިގެންނެވީ، އާދެ، ޙައްޤު ދީނަކީ ކޮބައިތޯ ދެނެވަޑައިގަތުމަށްޓަކާ. އެގޮތަށް ވަޑައިގަންނަވާ އެކަލޭގެފާނު ބައްދަލުވަނީ، އާދެ، ސީރިޔާ މިއަދުގެ، އާދެ، އޭރުގެ ޝާމް ކަރަޔަށް. ޝާމް ކަރަޔަށް ވަޑައިގަންނަވާ އެކަލޭގެފާނު ޔަހޫދީންގެ ރާހިބަކާ ބައްދަލުވެ ސުވާލު ކުރައްވަނީ، ކީއްވެތޯއޭ ކަލޭމެން، އަހަރެން ބޭނުމޭ ކަލޭމެންގެ ދީން އުނގެނުމަށް. އަހަރެން ބޭނުމޭ ކަލޭމެންގެ ދީން އުނގެނުމަށް. އެހިނދު އެ ޔަހޫދީ ރާހިބް ބުނަނީ، ތިހެންވީއިރު ކަލޭ ޖެހޭނެ ﷲ ގެ ކޯފާއިން ކޮންމެވެސް ވަރެއް ހައްގުވާން ކަލެޔަށް. ބުނީމާ، ޒައިދުގެފާނު ވިދާޅުވަނީ، ތިކަމުން ފިލާށޭ އަހަރެން މިތަނަށް މިއައީ، ﷲ ގެ ކޯފާއިން ފިލާ، އެކަމުން ސަލާމަތްވެ، ﷲ ގެ ރުއްސެވުމަށް ދިޔުމަށްޓަކައޭ އަހަރެން މި ބޮޑު ދަތުރު ކޮށްފާ މިތަނަށް މި އައީ. އެހެން ނަމަވެސް، އެހެންވެ އެކަލޭގެފާނު އެ ރާހިބް ކިބައިން އެއްފަރާތަށް ޖެހި ވަޑައިގަންނަވަނީ ނަޞާރާއިންގެ ފާދިރީއެއް ގާތަށް. އެ ނަޞާރާއިންގެ ފާދިރީ ވިދާޅުވަނީ، ކަލޭ އަހަރެންގެ ދީން ބޭނުންވާ ކަމުގައި ވާނަމަ، ﷲ ގެ ލަޢުނަތުން ކޮންމެސް ވަރެއް ކަލޭ ވާނޭ އެއްބަސްވާން، ﷲ ގެ ލަޢުނަތް ހައްގުވެސް ހެޔޮކަމަށް. އެހިނދު ޒައިދުގެފާނު ވިދާޅުވަނީ، ނޫނެކޭ، ތިގޮތަށް ކިހިނެއްހޭ ކަންތައް ކުރާނީ؟ އަހަރެން ﷲ ގެ ލަޢުނަތާ ﷲ ގެ ކޯފާއިން ރައްކާތެރިވުމަށްޓަކައޭ ބޭނުންވަނީ. އަހަރެން ތި އެއްވެސް ދީނެއް ބޭނުމެއް ނެތޭ. އެހިނދު އެ ނަޞާރާއިންގެ ފާދިރީ ބުނަނީ، ކަލޭ ތިހިރީ އިބްރާހީމްގެފާނު މައްޗަށް ބާލެއްވުނު ޙަނީފްގެ މަތީގެ. އާދެ، އެ ޙަނީފިއްޔާ، އެ ޙަނީފިއްޔާގެ މަތީގެ ކަލޭ ތިހިރީ. އިބްރާހީމްގެފާނެކޭ ވިދާޅެއް ނުވޭ، ޙަނީފްގެ މަތީގެ ތިހިރީ. އެހިނދު ކީކޭތޯ ވިދާޅުވަނީ؟ ޒައިދުގެފާނު ސުވާލު ކުރަނީ، ކޮބާތޯއޭ ޙަނީފަކީ؟ ޙަނީފްގެ މާނައަކީ ކޮބާތޯއޭ؟ އެހިނދު ވިދާޅުވަނީ، އެއީ އިބްރާހީމްގެފާނުގެ މައްޗަށް ބާވާލެއްވި ދީނުގެ ވާހަކައޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީކުރައްވަނީ، ما كان إبراهيم يهوديا ولا نصرانيا ولكن كان حنيفا مسلما وما كان من المشركين. އިބްރާހީމްގެފާނު ނުވޭ ޔަހޫދީއެއް ކަމުގައިވެސް، އިބްރާހީމްގެފާނު ނުވޭ ނަޞާރާއެއް ކަމުގައިވެސް، އެހެނެއްކަމަކު އިބްރާހީމްގެފާނު ވީ ޙަނީފެއް ކަމުގެ، މުސްލިމެއް ކަމުގެ، އެކަލޭގެފާނަކީ މުޝްރިކެއް ނޫނޭ. ޙަނީފްގެ މާނަޔަކީ ޢިލްމުވެރިން ލިޔުއްވަނީ، އެއީ ޝިރުކުން އެއްކިބާވުމޭ. ޝިރުކުން އެއްކިބާވެފައިވާ މީހެކޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން އެއްވެސް ފަރާތެއް ބައިވެރި ނުކުރާ މީހުންނަށް، އެއްވެސް ކަމެއްގަ ބައިވެރި ނުކުރާ މީހުންނަށް މި ކިޔަނީ ޙަނީފިއްޔާ މަތީގަ ތިބޭ މީހުންނޭ. އަޅުގަނޑުމެން މުސްލިމުންނަކީ، އާދެ، ކޮންމެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ތަބާވާ ކޮންމެ މުސްލިމަކީ މި ޙަނީފިއްޔާ މަތީގަވާ މީހެއް. އެކަލޭގެފާނު މި ވާހަކަ އަޑުއައްސަވާފަ، އެކަލޭގެފާނު ސުވާލު ކުރައްވަނީ، ދެން ކާކު ކާރިއަށްތޯއޭ ދާންވީ އަހަރެން ތިން ބިރު ތިކަން ހޯދަން؟ އެހިނދު ނަޞާރާއިންގެ ފާދިރީ ވިދާޅުވަނީ، މައްކާޔަށް ފާޅުވާނެ ކަމަށް އަހަރުމެންގެ ފޮތްތަކުގައި އޮވޭ އައިސްފަ، މައްކާޔަށް ފާޅުވާނެ ކަމަށް ނަބިއްޔަކު، އެ ނަބިއްޔާ ގާތަށް ދާށޭ، އެ ނަބިއްޔާ ގެނެސްދެއްވާނީ އިބްރާހީމްގެފާނުގެ މިއްލަތޭ، އެކަލޭގެފާނު ގެނެސްދެއްވާ ގޮތަކީ އެއީ އިބްރާހީމްގެފާނުގެ މިއްލަތޭ. އެހިނދު އެކަލޭގެފާނު ވަޑައިގަންނަވަނީ، އެކަލޭގެފާނު އެނބުރި ވަޑައިގަންނަވަނީ މައްކާޔަށް. ޢިލްމުވެރިން ވިދާޅުވަނީ، އެކަލޭގެފާނު މައްކާގަ ބައެއްފަހަރު ހުންނަވާ ވިދާޅުވޭ، ތިޔަބައިމީހުންގެ ގޯސްކަމާއި، އާދެ، ކައުބަތުﷲ ގެފުޅުގަ ލެނގިލައްވައިގެން ހުންނަވާ ވިދާޅުވޭ، ތިޔަބައިމީހުންގެ ގޯސްކަމާއޭ، ތިޔަބައިމީހުން ޒިނޭ އާއްމުކޮށްފިއޭ، ފަހެ މީ ފަގީރުކަން އެމީހުންގެ ތެރެއަށް އައިސް އެ ވަބާއެއް ގޮތުގަ ޖެހިދާނެ ކަމެކޭ، ޒިނޭ އެތަނެއްގަ އާއްމުވެއްޖެ ކަމުގައި ވާނަމަ. އެތާގަ ތިޔަބައިމީހުން ޝިރުކުކޮށް ހަދަނީއޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި މި ބޮޑެތި ނިޢުމަތްތަކަށް ކުފުރުވެރިވާ ޙާލުގަ. އާދެ، އެހެން ނަމަވެސް، އެކަލޭގެފާނު ވަޑައިގަންނަވަނީ އެނބުރި މައްކާޔަށް. ވަޑައިގަންނަވާ މަގުމަތީގަ އެކަލޭގެފާނާ ބައްދަލުވަނީ މަގުފޭރޭ ބަޔަކާ ބާދިޔާ ތެރެއިން. ބައްދަލުވެ އެމީހުންނާ ޖެހި ކަމަށް ޢިލްމުވެރިން، ތާރީޚު ޢިލްމުވެރިން ލިޔުއްވާފަ ވަނީ އެކަލޭގެފާނު އަވަހާރަވެގެން ދިޔައީ. އެކަލޭގެފާނު އަވަހާރަވުމުގެ ކުރިން އެކަލޭގެފާނު ކުރެއްވި ދުޢާއެއް އޮވޭ. އޭ ﷲ އޭ، ތިމަންނަ މި ޚައިރުން، މި ހެޔޮކަމުން މަޙްރޫމްވި ކަމުގައި ވިޔަސް، ތިމަންނަގެ ދަރިފަސްކޮޅުގަ މި ހެޔޮކަން ލައްވާށިއޭ. ބައްލަވާ ލައްވާ، ރަނގަޅު ބައްޕައެއް، ރަނގަޅު ޞާލިޙު ބަފައެއް ލިބުމުގެ މުހިއްމުކަން، ބެލެނިވެރިންގެ މުހިއްމުކަން، އެކަލޭގެފާނު ކުރެއްވި ދުޢާ، އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޖާބަ ކުރައްވާ، އެކަލޭގެފާނުގެ ދަރިފަސްކޮޅުން ވަޑައިގެންނެވި ބޭކަލެއް ސަޢީދު އިބްނު ޒައިދު. އާދެ، އަޅުގަނޑުމެން މި ކިޔާ މިއަދު މި ވާހަކަ ދައްކަން އޮތް މައުޟޫޢުގެ އާދެ، ޞަޙާބީ. އާދެ، އެކަލޭގެފާނަކީ އެންމެ ފުރަތަމަ އިސްލާމް ދީނަށް އަވަސްވެގެން ބޭކަލުން ތެރެއިން ބޭކަލެއް. އެކަލޭގެފާނަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ އެކުގަ އެންމެހާ ހަނގުރާމަތަކެއްގަ ބައިވެރިވެވަޑައިގެންނެވި ބޭކަލެއް. އެހެން ނަމަވެސް އެކަލޭގެފާނަށް ބައިވެރިވެވަޑައި ނުގަންނަވަން އެއް ހަނގުރާމަ ވޭ، އެއީ ބަދުރު ހަނގުރާމަ. އެހެން ނަމަވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ހިމެނުއްވީ ވެސް ބަދުރުގެ އަހުލުވެރިންގެ ތެރެއިން. އެހެނީ ބަދުރު ހަނގުރާމައަށް އެކަލޭގެފާނު ބައިވެރިވެވަޑައި ނުގަންނަވަން ސަބަބެއް ކަމުގައި ޢިލްމުވެރިން ލިޔުއްވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ވަކި ކަމެއް ހަމަޖައްސަވާފަ އެކަމަށް ވަޑައިގަތުމަށް ދެންނެވުމުން އެކަލޭގެފާނާއި، ސަޢީދު އިބްނު ޒައިދާއި، ޠަލްޙަތު އިބްނު ޢުބައިދިއްލާހި، މި ދެ ބޭކަލުން ވަޑައިގަންނަވަނީ އެކަމުގަ. އެކަންތައް ފުރިހަމަކޮށްފަ ވަޑައިގަންނެވި އިރުގަ މި ހަނގުރާމަ ނިމިއްޖެ. އެހެން ނަމަވެސް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ދެ ބޭކަލުންނަށްވެސް، އާދެ، ބަދުރު ހަނގުރާމައިގެ ޣަނީމާ މުދާއިން ބައި އެޅުއްވި. އެ ދެ ބޭކަލުން ވެސް މި އަޖުރުގަ ހިމެނުއްވުމަށްޓަކާ. އެހެންވެ، ޢިލްމުވެރިން ލިޔުއްވަނީ މި ދެ ބޭކަލުން ވެސް ހިމެނިވަޑައިގަންނަވަނީ ބަދުރުގެ އަހުލުވެރިންގެ ތެރެއިން ކަމުގަ. އެކަލޭގެފާނުގެ ސިފަފުޅު ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައި ވަނީ، އެކަލޭގެފާނަކީ ދިގު އިސްކޮޅުން ދިގު ބޭފުޅެއް ކަމުގަ. އަދި އެކަލޭގެފާނުގެ ހަމުގެ ކުލަޔަކީ މުށިކުލަ. ދިވެހިންގެ މި ހުންނަ، އާއްމުކޮށް ދިވެހިންގެ މި ހުންނަ މުށިކުލަޔަކީ އެކަލޭގެފާނުގެ ހަމުގެ ކުލަ ކަމުގަ. އަދި އެކަލޭގެފާނުގެ ހަށިގަނޑުގަ ވަރަށް އިސްތަށި ގިނަ ކަމަށް ޢިލްމުވެރިން ލިޔުއްވަނީ އެކަލޭގެފާނުގެ ސިފަފުޅު ތެރޭގަ. އެކަލޭގެފާނުގެ ކިބައިން ބައެއް ޙަދީޘްތައް ރިވާވެގެން އައިސްފައިވޭ. އެހެންނަމަވެސް ވަރަށް މަދު އަދަދަކަށް. އިމާމް ބުޚާރީއާ އިމާމް މުސްލިމް އެކަލޭގެފާނުގެ ޙަދީޘްތަކު ތެރެއިން ތިން ޙަދީޘެއް ވަރު ރިވާ ކުރައްވާފައިވޭ. އެތަނުން އެއް މަޝްހޫރު އެއް ޙަދީޘަކީ ވަރަށް މަޝްހޫރު ޙާދިސާއެއް. އެކަލޭގެފާނު ހަނގުރާމަ ކުރެއްވުމުގަ ދެމިހުންނަވާ އެންމެ ފަހުން ގޮސް އެކަލޭގެފާނު ދިމިޝްޤު ފަތަޙަ ކުރައްވާ. އެކަލޭގެފާނު މުސްލިމުންގެ ލަޝްކަރާގެން ވަޑައިގަންނަވާ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަވަހާރަވުމަށް ފަހުގަ މި ހާދިސާ ހިނގަނީ. އެކަލޭގެފާނު ދިމިޝްޤު އާދެ، ފަތަޙަ ކުރައްވާ ދިމިޝްޤުގެ އެންމެ ފުރަތަމަ ވާލިއަކަށް ހުންނެވީވެސް ސަޢީދު އިބްނު ޒައިދު. ހުންނަވާފަ އެކަލޭގެފާނު ވަޑައިގަންނަވަނީ މަދީނާއަށް އެނބުރި. އެކަލޭގެފާނު މަދީނާގެ ޢަޤީޤްގަ ދިރިއުޅުއްވަނީ. އެތަނުގެ އަންހެން ބޭކަނބަލެއް ދަޢުވާ ކުރައްވަނީ ސަޢީދު އިބްނު ޒައިދާ ދެކޮޅަށް. ދަޢުވާ ކުރައްވަނީ ސަޢީދު އިބްނު ޒައިދު ތިމަންނަގެ ކިބައިން ބިމެއް އަތުލާފަ ވާކަމަށް. ބިމެއް އަތުލާފަ ވާކަމަށް. އެހިނދު މަރުވާން އިބްނު ޙަކަމް ކިޔާ ބޭކަލެއް ހުންނަވަނީ މަދީނާގެ ވާލީއަކަށް. ވާލީންނޭ މިކިޔަނީ ގަވަރނަރަކަށް. މަދީނާ ބެލެހެއްޓުމާ ހަވާލުވެ މި ހުންނަވަނީ މަރުވާން އިބްނު ޙަކަމް. އެކަލޭގެފާނު ގާތަށް މި ވަޑައިގަންނަވަނީ މި އަންހެން ބޭކަނބަލާ. އަރުވާ އިބްނު އުވައިސް ކިޔާ ބޭކަނބަލެއް. ވަޑައިގަންނަ ވިދާޅުވަނީ ސަޢީދު އިބްނު ޒައިދު ތިމަންނަގެ ބިމެއް އަތުލައިފިޔޭ. އެހިނދު މަރުވާން ހާޒިރު ކުރަނީ ސަޢީދު އިބްނު ޒައިދު. ހާޒިރު ކުރައްވާފަ ވިދާޅުވަނީ އެއީ ތެދެއްތޯ ސުވާލު ކުރައްވަނީ. އެހިނދު ވިދާޅުވަނީ ކިހިނެއްތޯއޭ ތިމަންނަ ތިކަން ކުރާނީ؟ ތިމަންނަ އަޑުއެހީމޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި އަޑު. މި ޙަދީޘަކީ ބުޚާރީއާ މުސްލިމް އިއްތިފާޤުން ރިވާ ކުރައްވާ ޙަދީޘެއް. މި ޙާދިސާ އަޅުގަނޑު މި ކިޔާދެނީ އިމާމް މުސްލިމް ލިޔުއްވާފައިވާ ގޮތަށް. އެކަލޭގެފާނު ވިދާޅުވަނީ، "من أخذ شبرا من الأرض ظلما طوقه إلى سبع أرضين." މީހަކު އަނިޔާވެރިކަމުގެ ގޮތުގަ އަނިޔާވެރިވެ ބިމެއް އަތުލައިފިވާނަމަ، ބިމެއްނު، ކާވެތެއްގެ މިންވަރުސް، ބިމެއްގެ ކާވެތެއްގެ މިންވަރުސް މީހެއްގެ އަތުން ފޭރިގެންފި ކަމުގައި ވަނީނަމަ، ދަންނާށޭ، ޤިޔާމަތްދުވަހުން އޭގެ ހަތް ބިން އެމީހެއްގެ ކަރުގާ އެލުވިގެން އެމީހާ ގެނެވޭނެ. އެމީހާ ޤިޔާމަތްދުވަހުން މަޙްޝަރުގެ މައިދާނަށް ޙާޟިރު ކުރެވޭއިރުގަ، އެމީހާ ކަރުގަ ވާނީ އޭގެ ހަތް ބިން އެލުވިފޭ. އާދެ، މީ ވަޢީދު، މިކަމަށް އައިސްފަވާ ވަޢީދު. މީހެއްގެ މުދަލެއް ފޭރިގަނެއްޖެ ކަމުގައި ވާނަމަ، އެކަމުގެ ވަޢީދު ހުރިވަރު. މި މައްސަލަ މިއަންނަނީ ބިމެއްގެ މައްސަލައިގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވާ، އާދެ، މީހުންގެ ޙައްޤުތައް، އެ ޙައްޤުތައް ދިފާޢުކުރުމުގެ ބަދަލުގައި އެ ޙައްޤަކަށް އަރައިގެންފި ކަމުގައި ވާނަމަ، ލިބިދާނެ ޢުޤޫބާތް. މި ޙަދީޘުން ދޭހަވަނީ މިކަމުގެ ބޮޑުކަން. އާދެ، މިހެން ޙަދީޘް ކުރެއްވި ކަމުގައި ވިޔަސް، މަރުވާން އިބްނު ޙަކަމް ޙުކުމް ކުރައްވާ މި ނިޔާ އިއްވަވަނީ. އެހިނދު މިކަމާ ކޯފާ އިސްކުރައްވާ ސަޢީދު އިބްނު ޒައިދު ދުޢާ ކުރައްވަނީ މި އަންހެން ބޭކަނބަލާގެ މައްޗަށް. ދުޢާ ކުރައްވަނީ ބަދު ދުޢާއެއް. އެހެނީ އެކަލޭގެފާނު މައްޗަށް އަނިޔާވެރިވީމަ ބަދު ދުޢާ ކުރައްވަނީ. ކީކޭތަ ދުޢާ ކުރައްވަނީ؟ އޭ ﷲ، މި އަންހެން މީހާއަކީ ދޮގުވެރި ކަމުގައި ވާނަމަ، އޭނަގެ ލޮލުގެ ފެނުން ގެންދަވާށިއޭ. އަދި އޭނަ މަރުގަންނަވާށިއޭ، އޭނަ އަތުލި ބިމު ތެރޭގަ، އެ ބިމުގަ ކޮންމެސް ގޮތެއް ހިންގަވާ މަރު ގަންނަވާށިއޭ. އެހިނދު އޭރުގަ އެ ވަގުތު އޮތީ މަދީނާގެ ވަރަށް ބޮޑަށް ވާހަކަ ފެތުރިފަ. ސަޢީދު އިބްނު ޒައިދު މީހެއްގެ ބިން އަތުލައިގަނެގެން އުޅޭ ވާހަކަ ފެތުރިފަ އޮތީ. ޢިލްމުވެރިން ލިޔުއްވަނީ މިފަދައިން. އެކަލޭގެފާނު ވާހަކަ ފެތުރިފަ އޮތީމަ އެކަލޭގެފާނުގެ ނަމަށްވެސް ހުތުރު ބަސް ރައްދުވެފަ ވަނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެހާ މާތް ޞަޙާބީއަކު އެފަދަ ކަމެއް ކުރެއްވީތީ. އެހެން ނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނުގެ ނަން ސާފުކޮށްދެއްވީ. އާދެ، މި ދުޢާ އިޖާބަ ކުރައްވާ. މި އަންހެން މީހާގެ ލޮލުގެ ފެނުން ގެއްލުނު ކަމުގައި ޢިލްމުވެރިން ލިޔުއްވަނީ. އެންމެ ފަހުން އެ މީހާ ނިޔާވީވެސް، އެ އަންހެން މީހާ މަރުވެގެން ދިޔައީވެސް، އެ ބިމު ތެރޭގަ ހުރި ވަޅަކަށް ވެއްޓި ކަމުގައި ވަނީ. ބައްލަވާލައްވާ، މީހަކަށް އަނިޔާ ދީފާ ސަލާމަތް ވެވިދާނެތޯ؟ އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "اتق دعوة المظلوم." ތިޔަބައިމީހުން ރައްކާތެރިވާށޭ އަނިޔާ ލިބޭ މީހާގެ ދުޢާއިން، "فإنها ليس بينها وبين الله حجاب." ފަހެ އެ ދުޢާޔާއި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެމެދުގައި ނުވޭ އެއްވެސް ފަރުދާއެއް. އެ ފަރުދާ އަޅުގަނޑުމެން ނަގާލައިފި ކަމުގައި ވާނެ ކިހިނެއްތޯ؟ އެ ފަރުދާ ނަގާލައިފި ކަމުގައި ވަނީނަމަ، އަޅުގަނޑުމެން ދެ ދުނިޔޭގައި ވެސް ހަލާކުވެގެން ދާނެ. ޢިލްމުވެރިން ލިޔުއްވާފަ ވަނީ މި ޙަދީޘްގެ ޝަރަޙާގަ، މުސްލިމަކު ކުރާ ދުޢާ އެކަންޏެއް ނޫނޭ، ކާފަރަކު ކުރާ ދުޢާ ވެސް އިޖާބަ ކުރައްވާނެ، އޭނައަށް އަނިޔާވެރިފައިވާ ކަމުގައި ވާނަމަ. ކާފަރަކަށް އަނިޔާވެރިވެގެން ކާފަރަކު ދުޢާ ކޮށްފި ކަމުގައި ވާނަމަ، އެ ދުޢާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޖާބަ ކޮށްދެއްވާނެ. އެހެނީ އޭނަ ވަނީ އަނިޔާވެރިފޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަނިޔާވެރިވެފައިވާ މީހާގެ ދުޢާ، އަނިޔާ ދޭ މީހާ ނޫން، އަނިޔާ ލިބޭ ފަރާތުގެ ދުޢާ އިޖާބަ ކޮށްދެއްވާނެ. އާދެ، ސަޢީދު އިބްނު ޒައިދު މި ދުޢާ ކުރެއްވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދުޢާ އިޖާބަ ކުރައްވާ. އާދެ، އެކަލޭގެފާނަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްވި މަތިވެރި ޚަބަރުގެ ބޭކަލުންގެ ތެރެއިން ހިމެނިވަޑައިގެންނެވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ މުއުމިނު އަޅުތަކުން ދިފާޢުކޮށްދެއްވާނެ އަބަދުވެސް. އެ މުއުމިނު އަޅުތަކުން ނުޖެހޭނެ ދިފާޢުވާން ކަންތައްތައް ކުރާކަށް. އެހެންނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މުއުމިނު އަޅުތަކުން ދިފާޢުކޮށްދެއްވާނެ. އަޅުގަނޑުމެން ދެން ހިތަށް އަރާފާނެ ހިތަށް ސުވާލެއް. އެކަލޭގެފާނު ބަދުދުޢާ ކުރިއްޔޭ، ބަދުދުޢާ ކުރެވިދާނެތޯއޭ؟ ޢިލްމުވެރިން ވިދާޅުވަނީ ބަދުދުޢާ ކުރުމާ ބެހޭ ގޮތުން. ޢިލްމުވެރިން ވިދާޅުވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރައްވާފަވޭ، "لا يحب الله الجهر بالسوء من القول إلا من ظلم." އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވޮޑި ނުގަންނަވޭ، މީހަކާ މެދު އަނިޔާވެރިކޮށް ކަންތައް ކުރެވިއްޖެ ކަމުގައި ވަނީ ނަމަ، ނޫން ނަމަ، އެމީހާ ބަދުބަހެއް ބުނާކަށް. މާނަޔަކީ، އެމީހާ މެދު އަނިޔާވެރިކޮށް ކަންތައް މީހަކު ކޮށްފި ކަމުގައި ވާނަމަ، އެ އަނިޔާ ދިން މީހާއާ މެދު އެ އަނިޔާ ލިބުނު ފަރާތުން ބަހެއް ބުނުމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގަންނަވާ ކަމެކޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑި ނުގަންނަވޭ، އެހެން ނޫން ނަމަ އެ ވާހަކަ ދައްކާކަށް. އެމީހަކަށް އަނިޔާއެއް ނުލިބި އެމީހާ އެ ވާހަކަ ދައްކާކަށް. އެހެންވެ މި އާޔަތުގެ ޝަރަހައިގަ އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވާ ކަމުގަ އިބްނު ކަސީރު ރަޙިމަހުﷲ ރިވާ ކުރައްވަނީ، އަނިޔާއެއް ލިބޭ މީހާ ބަދުދުޢާ ކުރުމަކީ ހުއްދަ ކަމެކޭ. އަނިޔާއެއް ލިބޭ މީހާ ބަދުދުޢާ ކުރުމަކީ ހުއްދަ ކަމެކޭ. އެހެން ނަމަވެސް، އެންމެ މޮޅު ގޮތަކީ އެ ދުޢާއިން ރައްކާތެރިވެ އެމީހާ ކެތްތެރިވުމޭ. އެންމެ މޮޅު ގޮތަކީ އެ ދުޢާ ނުކޮށް އޭނާ ކެތްތެރިވުމޭ. އެއީ އެ މޮޅު ގޮތަކީ. އެހެން ނަމަވެސް، ދުޢާ ކޮށްފި ކަމުގައި ވާނަމަ އޭނާ ފާފަވެރިއެއް ނުވާނެ. އެހެނީ ކުރިން އަޅުގަނޑު ކިޔާދިން ޙަދީޘްގައި ވެސް އައިސްފައިވާ ފަދައިން، ބަދުދުޢާއެއް ކޮށްފި ކަމުގައި ވާނަމަ، އެ ދުޢާ އިޖާބަ ކުރައްވާ، ބަދުދުޢާއިން ރައްކާތެރިވުމަށް ވެސް އާދެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އިރުޝާދު ދެއްވާފަ. އަހަރުމެން އެންމެންނަކީ ވެސް އެއްވެސް މީހަކަށް އަނިޔާވެރިވާ މީހެއް ކަމުގައި ވެގެން ނުވާނެ. އެ އަނިޔާ ލިބޭ މީހާ އަޅުގަނޑުމެން ދުޢާއެއް ކޮށްފި ކަމުގައި ވާނަމަ، އެ ދުޢާ އިޖާބަ ވާނެ. އެހެންކަމުން މިކަމުން ރައްކާތެރިވާން ޖެހޭ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ މަތިވެރި ކުރެއްވި ޞަޙާބީންގެ ތެރެއިން ޞަޙާބީއެއް ސަޢީދު ބުނު ޒައިދު. އެކަލޭގެފާނު މި ހިމެނިވަޑައިގަންނަވަނީ އުއްމަތުގެ އާދެ، ސުވަރުގޭގެ ޚަބަރު ލިބުނު މަދު ބޭކަލުންގެ ތެރެއިން އެއް ބޭކަލެއް ކަމުގަ. އަޅުގަނޑުމެންނަށް މިވެނި ބޭކަލެއްގެ ނަން ކިޔާފަ، މި ބޭކަލަކީ ސުވަރުގަވަންތަވެރިއެކޭ ބުނުމުގެ އިޚްތިޔާރު ލިބިފައިވާ ބޭކަލުންގެ ތެރެއިން އެއް ބޭކަލެއް ސަޢީދު ބުނު ޒައިދު. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން ދަންނަންވީ ކަމަކީ، އަޅުގަނޑުމެންނަށް މި ހުރިހާ ބޭކަލުން، މި 10 ބޭކަލުން، އެއް ޙަދީޘެއްގަ އައިސްފައިވާ 10 ބޭކަލުންގެ ނަން ހިތުން އެނގިލައްވާތޯއޭ؟ އެހެން ނަމަވެސް، އަޅުގަނޑުމެން ހިތާމައާއެކު ބުނަންޖެހޭ ވާހަކަޔަކީ، އަޅުގަނޑުމެން މިއަދުވެސް ފުޓްބޯޅަ ޓީމެއްގެ 11 ކުޅުންތެރިން، އާދެ، ޓީމުގެ މެޗު ބަލަން، މެޗު ކުޅެން އަރާ 11 ކުޅުންތެރިންގެ ނަން ކިޔަން ބުނެފިއްޔާމުން، އެ 11 ކުޅުންތެރިންގެ ނަން ހިތުން ވެސް ކިޔަން އެނގޭ ކޮންމެ ޓީމެއް ބުންޏަސް، ފުޓްބޯޅަ ބަލާ ބޭފުޅެއް ވެއްޖިޔާމު. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންގެ މި މާތް ޞަޙާބީން ރަން ޒަމާނުގަ އުޅުއްވި މި ރަން އަކުރުން ފަވާލެވިފައިވާ ޞަޙާބީންގެ ނަންތައް އަޅުގަނޑުމެން ނޭނގުމަކީ ހިތާމައެއް ނޫންތޯ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "أبو بكر في الجنة." އަބޫބަކުރުގެފާނު ވަނީ ސުވަރުގޭގެ. "عمر في الجنة." ޢުމަރުގެފާނު ވަނީ ސުވަރުގޭގެ. "عثمان في الجنة." ޢުސްމާނުގެފާނު ވަނީ ސުވަރުގޭގެ. "علي في الجنة." ޢަލީގެފާނު ވަނީ ސުވަރުގޭގެ. މީ ހަތަރު ޚަލީފާއިން. އެއަށްފަހު ދެން އަންނަނީ ޠަލްޙާ، ޠަލްޙަތު އިބްނު ޢުބައިދިއްލާހި. ޠަލްޙާގެފާނު ވަނީ ސުވަރުގޭގެ. ދެން އަންނަނީ ޠަލްޙަތުގެފާނަށް ފަހުގަ އަންނަނީ އައްޒުބައިރު. އައްޒުބައިރަކީ ޒުބައިރު ބުނު ޢައްވާމް، އަޅުގަނޑުމެން ތެރޭގަ މަޝްހޫރު ބޭކަލުން މި ހައްތާވެސް. "طلحة في الجنة." ދެން މިއަންނަނީ ޒުބައިރު. ޠަލްޙަތާ ޒުބައިރާ އެއްކޮށް ހަނދާން ކުރީމަ ފަސޭހަވާނެ ހަނދާން ކުރަން. ކުރިން މިދިޔައީ ހަތަރު ޚަލީފާއިން. އޭގެ ފަހުން މިއަންނަނީ ޠަލްޙަތުގެފާނު، ދެން ޒުބައިރުގެފާނު. ދެން މިއަންނަނީ "عبد الرحمن بن عوف في الجنة." ޢަބްދުއްރަޙްމާން އިބްނު ޢައުފް. ދެން މިއަންނަނީ "أبي عبيدة بن الجراح." އަބޫ ޢުބައިދާ އިބްނުލް ޖައްރާޙް. އަޅުގަނޑު ތެރޭ މަޝްހޫރު ބޭކަލެއް. އެހެންވީމަ، ޢަބްދުއްރަޙްމާން އިބްނު ޢައުފާ އަބޫ ޢުބައިދާޔާ. ޢަބްދުއްރަޙްމާން އިބްނު ޢައުފާ އަބޫ ޢުބައިދާޔާ. ހަނދާން ކުރީމަ ފަސޭހަވާނެ ހަނދާން ކުރަން. ޢަބްދުއްރަޙްމާން އިބްނު ޢައުފް، އެއަށްފަހުގަ އަބޫ ޢުބައިދާ. އެއަށްފަހުގަ އަންނަނީ ދެބޭކަލުން، ސަޢުދު އިބްނު އަބީ ވައްޤާޞާ، ސަޢީދު އިބްނު ޒައިދާ. ސަޢުދު އަދި ސަޢީދު. އެގޮތަށް ހަނދާން ކުރީމަ އިރާދަ ކުރެވި ފަސޭހަވާނެ. މި 10 ބޭކަލުންގެ ނަންފުޅު އަޅުގަނޑުމެން ވާނެ އެނގެން. އެއް ޙަދީޘެއްގަ އަންނަނީ މި 10 ބޭފުޅުން ވަނީ ސުވަރުގޭގެ. އަޅުގަނޑުމެންނަށް މި 10 ބޭފުޅުން ފަދައިން، އާދެ، އުއްމަތަށް ހިދުމަތެއް ކޮށްދޭ 10 ބޭފުޅުން ފަދައިން، އަދި އުއްމަތަށް ވަރަށް ބޮޑެތި ހިދުމަތްތަކެއް ކޮށްދެއްވި 10 ބޭފުޅުން މި. މިފަދައިން އަޅުގަނޑުމެންނަކީ ވެސް، ކޮންމެ ޝަޚްޞިއްޔަތަކީ ވެސް، އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނަށް ނަޞްރު ދެއްވުމަށްޓަކާ މަސައްކަތް ކުރާ ބޭފުޅުންތަކެއް ކަމުގައި ލެއްވުމަށް އެދި ދުޢާ ކުރާ ޙާލު، އަޅުގަނޑު ވާހަކަކޮޅު މިއަދު މި ކުރުކޮށްލާނަން. އާދެ، އެކަލޭގެފާނު އަވަހާރަވީ ހިޖުރައިން 51 ވަނަ އަހަރު، އެކަލޭގެފާނުގެ އުމުރުފުޅުން 70 އަހަރު ތެރޭގަ، 70ގެ އަހަރު ތެރޭގަ، އެކަލޭގެފާނަކީ އުއްމަތުގެ މަތިވެރި މާތް ޞަޙާބީންގެ ތެރެއިން ބޭކަލެއް. އެކަލޭގެފާނަށް ޖަނާޒާގަ ބައިވެރިވެލެއްވީ އިބްނު ޢުމަރާ ސަޢުދު އިބްނު އަބީ ވައްޤާޞް. ދެންމެ އަޅުގަނޑު ކިޔާދިން ސަޢުދާ ސަޢީދާ. އެތަނުން ސަޢުދުގެފާނު މި އެކަލޭގެފާނު ޖަނާޒާގަ ބައިވެރިވެލެއްވީ. އާދެ، އަޅުގަނޑު ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ ވެސް މިފަދަ މަތިވެރި ޞަޙާބީންގެ ފަދައިން، އާދެ، އުއްމަތަށް ހިދުމަތް ކުރުމުގަ މުޅި ޙަޔާތް ވޭތުކޮށްލާ ބައެއް ކަމުގަ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.